ఇప్పుడు చెప్పండి. పైది ఇప్పుడు మొత్తం ఫ్రిడ్జ్ అయింది. ఏ టెంపరేచర్ పెట్టినావు? ఇప్పుడు అట్లా 3 సెకండ్స్ పట్టి పెట్టాలి. ఇప్పుడు టోటల్గా ఇట్లా ఉంది కదా. ఇప్పుడు ఇక ఈ పైది అంటే ఫ్రీజర్ది, ఇది కిందిది ఫ్రిడ్జ్ది. ఓకేనా? ఇట్లా మనకి నెంబర్లు అంటే పెరిగే కొద్దీ మనకు చల్లదనం పెరుగుతుంది. నార్మల్గా ఇట్లా పెట్టుకోరు ఇలా కింది దాంట్లో ఫ్రిడ్జ్లకి ఇట్లా ఇట్లా పైకి పోయే కొద్దీ పెరుగుతుంది. ఓకేనా? నార్మల్గా ఇట్లా పెట్టుకోరు ఫ్రిడ్జ్, ఇది ఫ్రీజర్. ఓకేనా? ఇప్పుడు ఇది కన్వర్టబుల్ చూద్దాం. ఇలా ఇప్పుడు ఇది కన్వర్ట్, ఇగో ఇక్కడ ఉంది కదా, ఇది ఫ్రీజరే, ఫ్రిడ్జే. ఇప్పుడు కంప్లీట్గా ఇది ఫ్రిడ్జ్ కావాలనుకుంటే చూడండి, ఇట్లా 3 సెకండ్స్ హోల్డ్ చేసి పట్టుకొని అట్లా బ్లింక్ అవుతుంది. అప్పుడు ఇటు ఒకసారి నొక్కినప్పుడు మళ్ళీ ఇక్కడికి వచ్చి ఇట్లా బ్లింక్ అవుతుంటుంది. బ్లింక్ అయి ఆగిపోతుంది మొత్తం. ఇగో ఇట్లా డ్రాప్ మోడ్ ఉంది కదా, వాటర్ డ్రాప్ అంటే కంప్లీట్గా ఫ్రీజర్ ఆఫ్ అయ్యి ఫ్రిడ్జ్ అయిపోయింది అనమాట. ఇప్పుడు ఇందులోకి మళ్ళీ వేరే చూద్దాం. ఇప్పుడు మళ్ళీ కొద్దిసేపు నొక్కి పట్టుకుంటే బ్లింక్ అయ్యే టైంలో మళ్ళీ ఒకసారి నొక్కితే ఇక ఇట్లా అనమాట. ఇది ఓన్లీ ఫ్రిడ్జ్ అయింది. కింద ఆఫ్ ఉంది కదా, ఇక ఫ్రీజర్ ఇది ఆఫ్ అయినట్టు కింద. ఓకేనా? మళ్ళీ ఇంకోటి ఇద్దాం. మళ్ళీ ఇట్లా ఇది ఫ్రీజరే, ఫ్రిడ్జ్ మాత్రం ఆఫ్ అయిపోయింది. ఇంకా ఇందులో అంటే దీనిలో గడ్డ కడుతుంది, ఐస్ గడ్డ కడుతుంది. అంతేం గడ్డ కట్టదు, కూలింగ్ వస్తుంది. మన టెంపరేచర్ బట్టి ఉంటుంది. ఇక పెట్టుకోవచ్చు మేడం, చాక్లెట్స్ పెట్టుకోవచ్చు. గడ్డ అంటే